การเมืองแล้วปวดหัวคักนะ มาเบิ่งไอ้เสมรีวิวรถดีกว่า ถึงจะบ่ได้สาระ แต่ก็มีรอยยิ้ม ว่าซ่าน เออ นะ มันหมายความว่าจังได๋ ก็ยังขอบใจครับที่ยังมีรอยยิ้ม สาระบ่มีเลย สาระบ่มี อันนี้โชว์หน่อย โชว์หน่อยวัยรุ่น บ่ธรรมดา วิ บ่ธรรมดา นะ ก็พี่น้องเราเข้ามาหยอกก็ขอบคุณหลายๆ ครับ นะ บ่จำเป็นจะต้องมาซื้อรถกับอ้าย นะ อ้ายบอกในคลิปส่วนมาก ในติ๊กต็อกหรือว่าเฟซบุ๊กหรือยูทูบ อ้ายบอกเสมอว่า นะ มาเบิ่งไอ้เสมรีวิวรถ บ่จำเป็นเจ้าจะต้องมาซื้อรถกับสินค้ากับอ้าย บ่จำเป็นดอกว่าเจ้าจะมาซื้อแต่รถ บ่จำเป็นดอกว่าไอ้เสมจะขายให้ของ ขอให้พี่น้องนี่รับชมอย่างมีความสุข แค่นี้ก็ถือว่าไอ้เสมประสบความสำเร็จแล้ว บางคนเฮ็ดงานมาเมื่อยๆ นะ ไปเกี่ยวข้าว ไปดำนา ไปกู้มัน ไปตัดอ้อย นะ พอได้พักเที่ยง พอได้กินข้าวเที่ยง นั่งแล้วก็เปิดคลิปไอ้เสมแล้วก็หัว เออ แค่นั้น เขาก็เฮ็ดให้มีรอยยิ้ม มีกำลังใจ บางคนเฮ็ดงาน หากก็เฮ็ดงานเดือน 2 เดือนยังบ่พร้อม ก็ติดตามไปเรื่อยๆ จนกว่าเขาพร้อม แม่นบ่ครับพี่น้อง แต่ช่วยซื้อแน่ก็ดีเด้อ เพราะว่าหัวแต่ขายได้คันหนึ่ง หมดเดือน เอ้ย เจ้าบ่ต้องมาซอยซื้อไอ้เสมหรอกครับพี่น้อง เพราะว่าเอฟซีเราซื้อให้ไอ้เสมหลายคนอยู่แล้ว ทุกมื้อนี้ยังบ่มีรถจะขายอยู่ เออ บ่อยากจะคุยนะ เออ บ่อยากจะคุย เอาแค่เฮาพร้อม เอาแค่เฮาไปไหวนะ ไอ้เสมถึงบอกเสมอว่า อ้ายบ่ได้มาบังคับซื้อเด้อ อยากให้พี่น้องเอฟซีตัดสินใจในการซื้อดีๆ นะ คันเฮาพร้อมแล้วค่อยซื้อ อ้ายอยากให้ทุกคนออกรถไปแล้ว อยากให้ไปทำมาหากิน ออกไปแล้ว อยากให้ตลอดรอดฟังทุกคน บ่แม่นว่าออกไปแล้วนะ ให้ป้าขังเว้า เว้าพื้นอีก ว่า เออ เนี่ย กูว่าแล้ว บ่ว่า 3 เดือน ยึดอีกแล้ว อ่ะ เบิ่งรถครับพี่น้อง นะ กับ ตื่นหรือยัง มือกล้องตื่นหรือยัง เอาแนะนำตัวกัน เดี๋ยวเอฟซีเขาจะบ่ฮู้จักอ้าย มือกล้องเมายาอีก เดี๋ยวเขาจะบ่ฮู้จักอ้าย เดี๋ยวแนะนำตัวกัน เออ บักใดคือจังเสียงคือจังหมอลำนำ ซื้อหยังบ่เคยแนะนำตัวจักเทื่อเลย รีวิวรถหยังบ่เคย เอ้ย บ่เคยแนะนำตัวเลย มีเอฟซีเขาเป็นเข้ามานะ อ้าว เดี๋ยวข้อยจะบอกซื้อข้อย อ่ะ สวัสดีครับ พ้อกับไอ้เสม รถซิ่งทั้งที มันจะต้องมีรถดี รถงาม รถจวดให้พี่น้องเอฟซีไปทำมาหากินครับ ชม แนะนำเป็นหมอลำเนี่ยอ้าย มึงได้เป็นหนี้แน่นอน อ้าย แนะนำเป็นหมอลำเนี่ย พี่น้องเอ้ย ข้อยว่ารถเต็นท์อื่นก็งาม แต่มันสู้งามเต็นท์รถไอ้ของไอ้เสมบ่ได้ รถซิ่งบ่ได้ดอกครับพี่น้อง อะไรกูเล่นบ่เป็นสู้ เดี๋ยวกูไปหาเอื้อยเสียงกันนะ อ้าว สี่ประตูปี 2019 นะ เบิ้ลตัดสับระเบิดนะ มีจอยแอนดรอยด์พร้อม ผ่อน 6,000 นะพี่น้องเด้อ นะ ปีแรกผ่อน 6,000 นะ ปีที่สองบอกไว้ก่อนว่า นรกจะจัด 10,000 ราคาเต็ม มา โชว์หน่อยดู ตัวนี้มันเขามีนามว่าไอ้ปืนกล ปืนกล เออ อยากรู้ไหม อยากรู้เลย ดู ทำไมเขาเรียกปืนกล เห็นบ่ห้อย เห็นบ่ เออ เห็นบ่ห้อยมันน่ะ เออ ให้เขาพญานาค ห้อยพญานาค โอ้ย บอกแล้วไอ้ปืนกล ป๊บ ป๊บ พี่น้องเอาไว้ระวังดีๆ ก็คือถ้าคุณขับอยู่บนท้องถนนแล้วคุณเบิ้ลนะ คันเร่งค้าง พี่น้อง คันเร่งค้าง ต้องดับเครื่อง ไม่งั้นเอารถไม่อยู่ คือมันแรงมาก อ้าย ตอนแรกข้อยก็จะซื้ออยู่นะ เออ ผมบอกคันเร่งค้างกันนะ กูเลยบ่กล้าเอาเลย ข้อยย่านตายไปแล้วนะ เอา นะ สีเทานกพิราบครับ สวยงาม ล้อ RE 30 แต่โอ้ คันไหนก็มาอยู่เลยเนาะ งาม งามพุ้นดอกครับพี่น้อง รถ นะ มา จัดได้ทุกอาชีพ เกษตรกร ค้าขาย พนักงานบริษัท รัฐวิสาหกิจ รับเหมาก่อสร้าง เฮ็ดไร่ เฮ็ดนา เฮ็ดสวน แม่บ้าน รปภ. กรีดยาง ขับวิน ขับแกร็บ ขับหกล้อ ขับ 10 ล้อ ขับแมคโคร ตัดไม้ เผาถ่าน เลี้ยงวัว เลี้ยงควาย เลี้ยงหมู เลี้ยงหมา เลี้ยงเป็ด เลี้ยงไก่ ค้าขาย รถเร่ หาบเร่ แผงลอย ตลาดนัด คลองถม จังซั่นก็ได้ ข้างทางก็ตั้งแคมป์ขึ้นก็ได้ครับพี่น้อง ค้าขายได้เบิด ไอ้ อ้เสมซอยทุกคัน ดันทุกเคสครับ ฟรีดาวน์ บัตรประชาชนใบเดียว เรื่องของเครื่องนะ โอ้โหย เติมมาอยู่ เติมมาอยู่ ว่านั้นทำไมมันแรงนี่ อินตรงอินเตอร์นะ แต่งมาพอสมควรนะ ใช้ได้ เอาวิธีการจองครับ แอดไลน์ที่หน้า TikTok Facebook หรือว่า YouTube Channel กดลิงก์ไลน์แอดเข้ามา ส่งบัตรประชาชน เบอร์โทร ที่อยู่เข้ามา สามอย่างแค่นั้น เดี๋ยวอ้ายเดินเรื่องให้ นึกถึงรถยนต์มือสอง นึกถึงไอ้เสม รถซิ่ง จะขายรถซิ่ง ขายรถบ้าน บริการซื้อขาย แลกเปลี่ยนคืนครบวงจร นึกถึงอ้ายครับ เดี๋ยวอ้ายจัดให้ ช่วยทุกคัน ดันทุกเคส ส่งฟรี ฮอดหน้าบ้านครับพี่น้อง แชร์ไป วัยรุ่น